যে সমস্ত মানুষ অলর হোয়াল ভালা, আল্লাহ পাক পরওয়ারদেগারে আলমে মক্কা নগরীত মাইদে লই যাইয়েরে হজ গরিবার মতো সুযোগ দিয়্যে মিয়া। যে সমস্ত মানুষ অলরে আল্লায় কাবা ঘর চাইবার মতো সুযোগ গরি দিয়্যে। 79 নম্বর গেইটদি গলি সাতবার ফাক গরাই, আর দুই রাকাত নামাজ ফড়ি, তওয়াফর ফরে দুই রাকাত নামাজ ফড়িয়েরে সাই গরিবাল্লাই মানুষ অল যাগই। একবার সাফা, একবার মারওয়া। إن الصفا والمروة من شعائر الله। যে সমস্ত মানুষ অলে হজ গরিবা, উমরা গরিবা, ইতারা সাফা আর মারওয়া সাতবার দুঁরা ফরিবো মিয়া। আল্লাহ ইয়ানরে এনগরি ওয়াজিব কা গরি দিল? যদি হনো আজি সাবে সাফা মারওয়ার সাই ন গরে দে অই, হজ পরিপূর্ণ অইতো নয়। ও উমরা গরদে বাফ অল, যদি সাফা মারওয়ার সাই ন গরো দে অই, তইলে তো উমরা অইতো ন। আল্লাহ ইয়ান হাম ইয়ান কিল্লাই দিলা দে? হদ্দে আঁর বান্দি ইসমাইল আলাইহিস সালাতু ওয়াস সালামর মা নিজর সন্তানর ভালোবাসায় এক ফারত্তুন আরেক ফারত মাইদে দুঁর গেইল দে। আমি আল্লাহত্তুন এমন বেশি ভালো লাইগ্যে, কিয়ামত ফইজ্জন্ত আনেওয়ালা আজি সাব তারা বিয়াগ্গুনল্লাই বুলি আমি আল্লাহ ওয়াজিব গরি দিলাম। ও আব্বাজান, আঁর মা আল্লাহ বেশি হষ্ট গরি গিয়ে দে মানুষ, অনে তোঁয়ারে আজ জবে গরি দিবান দে, অনে তোঁয়ারে শহীদ গরি দিবান দে, আল্লার রাস্তাত মাইদে কোরবানি গরি দিবান দে, ইয়ান ঘরত থাইকতে ন হন। আঁর মাত্তুন আঁই বিদায় লইয়েরে আইন ন ফারি, আঁর মারে শেষবারর মতো সালাম গরি আইন ন ফারি। আব্বাজান, আঁই মারা যনর বাদদি রক্ত বাজা উগ্গা কুত্তা, রক্ত বাইজ্জে দে হঅরগিন আঁর মারে অনে দিয়া আইবান। আব্বারে, আঁই গেলে গই আঁর মা বেশি হাঁদিবো, মনরে বুঝাইত ন ফারিবো। অন্তত পক্ষে হঅরগিন চিবি ধরি অইলেও আঁর মায়ে মনরে সান্ত্বনা দিবো। এ হতাল্লা বলি, ও আব্বাজান, আঁই দুনিয়াত্তুন যাইবার আগে অনে আঁর তিন্নান হতা ভালা গরি ইয়াদ গরিয়েরে, এই হতাগিন অনে ফালন গরি লইবান। در سخن مخفی منم چون بوی گل در برگ گل، هر که دید آن میل دارد در سخن بیند مرا। আচ্ছা, কেনা গরি এই তিনিয়ান হতা অনরা যদি বুঝি থাইক্কন দে অই, তইলে হন চাই, আল্লাহ ইব্রাহিমরে যে ফোয়া উয়া দিয়্যে, ইবা কি ভালা ফোয়া দিয়্যে না হারাফ ফোয়া দিয়্যে? ভালা ফোয়া দিয়্যে। তইলে ইব্রাহিম আলাইহিস সালামত্তু ফুছার লইলাম দে, ও ইব্রাহিম খলিলুল্লাহ, অনে এইল্লা ভালা ফোয়া ইবা ফাইয়ন দে কেনে? ইবা হদ্দে দোয়া গরি ফাইয়্যি দে। কি গরি ফাইয়্যি দে? দোয়া গরি। দোয়া গরি যদি ইব্রাহিমে ফাইদে অয়, আঁরাও ফাইবার মতো সুযোগ আছে না নাই? আছে। কিয়া? আল্লাহ পাক পরওয়ারদিগার আলমে বয়ান ফরমাদ্দে, বান্দা, দুনিয়ার সমস্ত মানুষ অল ঘুম যায়, রাইত অইলে ঘুম যাগই, রাতিয়া ডিউটি গরিলে দিনত মাইদে ঘুম যাগই। মানুষ হতন বাদে ক্লান্ত অই যায়, শক্তি ন কুলায়। আমি আল্লাহ এমন পাওয়ারফুল, আঁত্তুন ঘুম যা ন ফরে, আঁত্তুন জুরানিও ন আইয়ে। لا تأخذه سنة ولا نوم। আমি আল্লাহ ন জুরি, আমি আল্লাহ ঘুম ন যাই, 24টি ঘন্টা জাগ্রত থাকি। ও আল্লাহ, কেন? বন্দা, তুই হন সমত মাইদে আবি, আমি আল্লাহরে তুই একবার ডাক মারিবি, যেতনত মাইদে ডাক মারিয়েরে হবি, আমি আল্লাহ এই সমত মাইদে তোরে জবাব দি দিয়ুম। সুবহানাল্লাহ। ہر گھڑی کو دینے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کو تو ہمیں فرما دیا، مانگنے کا ڈھنگ بھی بتلا دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ আল্লাহ পাকে শুধু দেদে নয়, কেনগরি খুঁজিলে ফাইবো দে, ইয়ানও শিখাই দি। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে কেনগরি খুঁইজ্জে, رب هب لي من الصالحين، رب هب لي من الصالحين। ও আল্লাহ, আঁরে উগ্গা নেককার সন্তান দঅ, আঁর ফোয়াবা আঁরে যিবা দিবান, ইবা ভালা ফোয়া দিবান, আল্লাহর হাছে দোয়া গরিয়েরে লই। 2 নম্বরত মাঝে আল্লাহ পাক পরওয়ারদিগার আলমে দুনিয়ার মানুষ অলরে শিক্ষা দি, ও বান্দা, দুনিয়ার মাঝে ফোয়া আইয়নর বাদদি খোঁজনি ভুলি ন যাইস গই, আল্লাহত্তুন চানি ভুলি ন যাইস গই। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। এই আয়াতর ভিতরে আল্লাহ পাকে তিন্নান দোয়া শিখাই দি। 1 নম্বরত মাঝে আল্লাহ আঁরে যিবা বউ দিবা, ইবা ভালা দিবা। যিবা ফোয়া দিবা, ভালা দিবা। 3 নম্বরত আঁর ফোয়া যিবা অইবো, ইবারে অনে দুনিয়াত যুন ভালা মানুষ আছে, উনর নেতা বানাই দিবা। واجعلنا للمتقين إماما। এই দোয়া ইয়ান গরিবা। যে সমস্ত মানুষত্তুন ফোয়া গম বানাইতো মনে গর অথবা গম ফোয়া লাগের, দোয়া গরো, رب هب لي من الصالحين، رب هب لي من الصالحين। এই দোয়া যদি গরো দে অয়, তইলে আল্লাহ এগ্গুয়া নেককার সন্তান দিত ফারে। والصلاة والسلام على أشرف الأنبياء وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب هب لي من الصالحين. وقال تعالى: يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. قال رسول الله صلى الله عليه وسلم: افتحوا على صبيانكم، إن أول كلمة بلا إله إلا الله، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. حمد ہے سب تیرے ذات کبریا کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے۔ حمد اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جس نے سکھایا بندگی، پھر سلام ہو اس نبی پر جس نے سکھایا بندگی۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল ইজ্জতর শাহী দরবারত অনন্ত অফুরন্ত শুকর ও সুজুদ, যে আল্লাহ পাকে আঁরারে আজিয়ার এই সম্মেলনত আইবার তৌফিক দিয়ে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। 2 নম্বরত যারা মাহফিল এন্তেজাম গরি গিয়ে, এই মাহফিলর ফিছনে যারা শ্রম দিয়ে, মেহনত গরি গিয়ে, আল্লাহ তারার মেহনতরে কবুল গরক। যারা টিঁয়া ফইসা দিয়ে, বুদ্ধি দিয়ে, পরামর্শ দিয়ে, সবচাইতে বড় নিজর দামি সময়য়ান মাহফিলত দিয়ে, আল্লাহ তারারেও কবুল গরক। কিয়ামত পর্যন্ত মাহফিল জারি রাখুক, এলাকার হেদায়েত এবং নেজাতর জরিয়া বনক। বড় বড় আলেম অলর বয়ান সামনে অইবো, যা আলোচনা অইয়ে এবং অইবো, সহিভাবে বুঝি আল্লাহ আমল গরিবার তৌফিক দান গরক। নেককার সন্তান, ভালো সন্তান, মা বাবার বড় সম্পদ, মা বাফর লাই বড় ইজ্জত। শুধু মা বাফ বলি ন, দেশ এবং জাতিল্লা বলি বড় সম্পদ। আর যে ফোয়া গুন্ডা অয়, চোর অয়, বদমাইশ অয়, ডাহাইত অয়, সন্ত্রাস অয়, মা বাফল্লা বলি দুশ্চিন্তার হারন, মুখত মাঝে চুনকালি ফরিবো, দেশ এবং জাতিল্লা বলি বড় হুমকি, বড় বেইজ্জতি। যে সমস্ত মানুষ অলত্তুন মনে হয়, হুজুর, আঁই বুড়া হালে এক্কা শান্তি ফাইতে চাই। আঁই বুড়া অইলে আঁর হঅরগান ধুই দিবো, দুয়া ভাতর ব্যবস্থা গরিবো, ওষুধ ফানির ব্যবস্থা গরিবো। আঁড়ি ন ফাইল্লে আঁর আত্তান ধরিয়েরে আঁড়াইবো। সমস্ত খেদমত গরিবো। যাত্তুন মনে চাদ্দে এইল্লা হায়াত হাডাইবাল্লাই, বুড়া হালে সুখ ফাইবাল্লাই, মানুষ ইবাত্তুন নেককার সন্তানর বিকল্প আর হনো রাস্তাই নাই। ফোয়া অই নেককার ন অয়, ইয়াত্তুন বড় টেনশন। ইয়াত্তুন বড় বেইজ্জতি আর কিছু অই ন ফারে। এন নেককার সন্তান, ভালা সন্তান ফাইয়ুম কেনে? দুই পদ্ধতির মাধ্যমে নেককার সন্তান পাওয়া যায়। দুই ডইল্যা গরিলে, দুই কিসিম্যা পদ্ধতির দ্বারায় মানুষ নেককার সন্তানর মালিক অইত ফারে। এক কিসিম্যা অইয়্যে দে, আল্লাত্তুন খুজিয়েরে লোয়া ফরিবো। তারফরে অনে নেককার সন্তানর মালিক অইত ফারিবান যদি আল্লায় দে দে অয়। আরেক প্রকার, আঁত্তুন উদ্দা অনত্তুন কিছু করম গরা ফরিবো। ইনর মাধ্যমে অইত ফারে আল্লায় অনরে উদ্দা আঁরে নেককার সন্তান দিত ফারে। এক নম্বর পদ্ধতি অইয়্যে দে দোয়া গরন। নেককার সন্তানর মালিক হওয়ার এক নম্বর পদ্ধতির নাম দোয়া করা। আল্লায় যদি দোয়ার মাধ্যমে দে দে অয়, তইলে অনে উদ্দা মালিক অইত ফারিবা। হুজুর দোয়া গরি ফাইয়্যে না? ফাইয়্যে। ফাইয়্যে দে ইবা হন? ইবার নাম ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। আল্লার হাছে দোয়া গরি, আল্লাহ, আঁরে উগ্গা ফোয়া দঅ। আল্লাহ ইবারে নেককার সন্তান দিয়ে। ইবা কেন নেককার সন্তান? ঘরত্তুন ফোয়ারে লই যাই মিনার বাজারত, যারা হজ গইত্তো গিয়ে, মিনা বাজার, যারা কুরবানি গরে, এডে যাইয়েরে হঅর, অ ফুত, إني أرى في المنام أن أذبحك فانظر ماذا ترى। অ ফুত, আঁই তোঁয়ারে কিল্লাই হইত ফারো না? আব্বা, কিল্লাই? দান্নি দে তোঁয়ারে জবে গরি দিবার লাই, কুরবানি গরি দিবার লাই। فانظر ماذا ترى। এক্কানা হঅ চাই, তোঁয়ার কি মত? যেন বাফর এন ফোয়া। ইবা কি হয়? আব্বাজান, আঁত্তুন ভোটকা লোয়া ফরে। আল্লায় যে আঁর জান্নানরে, আঁর জীবন্নানরে ফছন্দ গরি গিয়ে, এক নম্বরর মাঝে আঁই রাজি। দুনিয়াত চাই আল্লাহ অইন্য কিয়ানে ফছন্দ গরি ফাইত্তো, কিন্তু আল্লায় ফছন্দ গরি গিয়ে দে আঁর জীবন্নানরে, এতল্লা বুলি আঁই বেশি রাজি। هر چه رود بر سرم چون تو پسندی رواست، هر چه رود بر سرم چون تو پسندی رواست، بنده چه دعوا کنم حکم خداوند راست. زنده کنی عطای تو ور بکشی فدای تو، جا شده مبتلای تو، هر چه کنی رضای تو. আব্বা, আল্লায় যে আঁরে জীবন্নান ফছন্দ গরি গিয়ে, ইয়ানল্লা বুলি বড় সৌভাগ্যবান। আব্বাজান, আঁরে যেত্তে অনে আল্লার রাস্তার মাঝে দি ফেলাইবান, আঁর তিন্নান হতা অনে এক্কানা গরি মানিবান। ওসিয়ত গরির অনরে। কি হতা উয়া? হদ্দে এক নম্বর হতা অইয়্যে দে, আব্বা, আঁরে অনে জবে গরিবার সমত এনে মানুষ অল গরু জোয়ারাই দে, ছিদ গরিয়েরে, গলার নিচুদি ছিদ। আঁরে জোয়ারাইবান দে অনে উঁইত গরি। কারণ, হদ্দে যেত্তে অনে আঁরে ছিদ গরি ফেলাইবান, এই সমত মাঝে আঁর গলার ইন্দে হাডিবার লাই আঁর চেয়ারা দেহা যাইবো। চেয়ারা যদি দেহা যায়, আল্লার হুকুম ফালন গইত্তে অনত্তুন দেরি অইবো। কিয়া অ? হদ্দে আঁর চেয়ারা দেইলে অনত্তুন মহব্বত লাইবো দে। আঁর ফোয়া। ফোয়া হঅতে হঅতে অনত্তুন মহব্বত লাগিবো। জোয়ারাতে দের অইবো, আল্লার হুকুম ফালন গইত্তে দের অইবো। এতল্লা আব্বা, আঁরে অনে ছিদত ন জোয়ারাইয়ন, উঁইত জোয়ারাইয়ন। গলার উদ্দি। দুই নম্বর, আঁর আতও বাঁধি ফেলাইবা, ঠেংও বাঁধি ফেলাইবা। কিয়া অ ফুত? হদ্দে অনে জোয়ারাই দিলে আঁই মরি যাইবর আগদি, আঁর জান যাইবার আগদি। রক্ত বাইর অইবো, আত ঠেং লারি গিয়ুম। এহন আঁই মরণর যন্ত্রণায় আত ঠেং লারিলে অনর গাত মাঝে ধুইলবা ফরিবো, অথবা আঁর রক্ত যেগিন বাইর অর এগিন আঁর আতর লয় ঠেঙর লয় বাজিলে, আতিক্কা আত লারিবার সমত অনর গাত ফরিবোই। আতিক্কা অনর গাত মাঝে রক্ত বাজিলে, অনর গাত মাঝে যদি এরে ধুইল ফরে, বেয়াদবি ন অইবো না বা? ও খরন্দিফর মানুষ অল, মাইকর মারফতে হতা উনদ্দে বাফ অল, ও যুবক অল, যেই ফোয়ায় মরিবার সমত চিন্তা গরেদ্দে আতিক্কা ধুইল বাজিলে বেয়াদবি অইবো, রক্ত ফরিলে বেয়াদবি অইবো। ফোয়া ইবা নেককার ফোয়া না বদকার ফোয়া? নেককার ফোয়া, শুধু নেককার দে ন, বড় নেককার। আজি আঁই উদ্দা অনে, বাফরে বুড়ি গিয়া, মারে বুড়ি। বাফর গাত আত, মাঝে মাঝে বেয়াদব ফোয়া অলে দে। ইয়াদ রাখিস, তুই দুনিয়ার মাঝে বড় কিছু অবি দে হনো গ্যারান্টি নাই, অইত্তাত্তি নাই। যদিও ভাইগ্যর জোরে কিছু অজ্জ অয়, তইলে তুই জীবনত জন্নত ফাতি না, তোল্লা জন্নত হারাম। মা বাফর বেয়াদবর লাই জন্নত হারাম, আল্লাহর নবী বলেছেন। বেগ্গিন অইত ফারিবি, কিন্তু তুই জন্নতি অইত ফারিবি না। সবকিছু পাওয়া যাবে, জন্নত পাওয়া যাবে না। আর এক্কান হতা ভালা গরি ইয়াদ রাখ, আজিয়া তুই যে বাফর গাত মাঝে আত তুইল্লোস, আল্লাহ তোর উগ্গা ঘরত মাঝে এন দিবো দে, তোরে আত দিবো দে ন, তোরে লাডি দিবার গিয়ে। এই দুনিয়ার হিসাব কিতাব বেশি বড় ফেঁচ। অক্কল জিনিসত্তুন বাঁচিত ফারিবি, আল্লাহর মেরেত্তুন হনিক্কা বাঁচিত ফারিবি। যিয়ান অউক। আব্বা, গাত মাঝে যাতে আতত লারনর দ্বারায় বালু ন ফরে, রক্ত ন ফরে, ইয়ান বাঁধি ফেলে। 3 নম্বরত, আব্বাজান, আঁই যে সমত ছোড আছিলাম, এব্বেরে লেদা ফোয়া, আঁর মারে উদ্দা আঁরে অনে মক্কা নগরীত মাঝে আনিয়েরে রাখি গিয়ন গই। এডে মানুষ নাই, জন নাই, মার্কেট নাই, ঘর নাই, কিচ্ছু নাই। নির্জন, নিস্তব্ধ এলাকাত রাখি গিয়ন গই দি, না হানা আছে, না ফানি আছে, না মানুষ আছে, হনো কেউ নাই। আঁর মা আঁর ভোগর হাঁদানি দেখিয়েরে একবার সাফা আর একবার মারওয়া, একবার মারওয়া, একবার সাফা, ফঅলর ডইল্যা দৌড়ি গিয়ে দে না নে? যে সমস্ত মানুষ অলর হোয়াল ভালা, আল্লাহ পাক পরওয়ারদিগারে আলমে মক্কা নগরীর মাঝে লই যাইয়েরে হজ গরিবার মতো সুযোগ দিয়ো মিয়া। যে সমস্ত মানুষ অলরে আল্লাহ কাবা ঘর চাইবার মতো সুযোগ গরি দিয়ে, 79 নম্বর গেইটদি গলি সাতবার ফাঁক করাই, আর দুই রাকাত নামাজ ফড়ি, তওয়াফর ফরে দুই রাকাত নামাজ ফড়িয়েরে সাই গরিবার লাই মানুষ অল যাগই। একবার সাফা, একবার মারওয়া। ইন্নাস সাফা ওয়াল মারওয়া মিন শাআইরিল্লাহ। যে সমস্ত মানুষ অলে হজ গরিবা, উমরা গরিবা, ইতারা সাফা আর মারওয়া সাতবার দৌড়া ফরিবো মিয়া। আল্লাহ ইয়ানরে এনগরি ওয়াজিব কা গরি দিল? যদি হনো আজি সাবে সাফা মারওয়ার সাই ন গরে দে অয়, হজ পরিপূর্ণ অইতো নয়। ও উমরা গরো দে বাফ অল, যদি সাফা মারওয়ার সাই ন গরো দে অয়, তইলে তো উমরা অইতো ন। আল্লাহ ইয়ান হামিয়ান কিল্লাই দিলা দে? হদে আঁর বান্দি ইসমাইল আলাইহিস সালাতু ওয়াস সালামর মা নিজর সন্তানর ভালোবাসায় এক ফারত্তুন আরেক ফারত মাঝে দৌড় গেইল দে। আমি আল্লাহত্তুন এমন বেশি ভালো লাইগ্যে, কিয়ামত ফইজ্জন্ত আনেওয়ালা আজি সাব তারা বিয়াগ্গুনল্লা বুলি আমি আল্লাহ ওয়াজিব গরি দিলাম। ও আব্বাজান, আঁর মা আল্লাহ বেশি হষ্ট গরি গিয়ে দে মানুষ, অনে তোঁয়ারে আজ জবে গরি দিবান দে, অনত্তোয়ারে শহীদ গরি দিবান দে, আল্লার রাস্তার মাঝে কোরবানি গরি দিবান দে, ইয়ান ঘরত থাইকতে ন হন। আঁর মাত্তু নাই, বিদায় লইয়েরে আইন ন ফারি। আঁর মারে শেষবারর মতো সালাম গরি আইন ন ফারি। আব্বাজান, আঁই মারা যনর বাদদি রক্ত বাজা উগ্গা কুত্তা, রক্ত বাইজ্জে দে হঅরগিন আঁর মারে অনে দিয়া আইবান। আব্বারে, আঁই গেলে গই আঁর মা বেশি হাঁদিবো, মনরে বুঝাইন ন ফারিবো। অন্তত পক্ষে হঅরগিন চিবি ধরি অইলেও আঁর মাই মনরে সান্ত্বনা দিবো। এহতল্লা বলি, ও আব্বাজান, আঁই দুনিয়াত্তুন যাইবার আগে অনে আঁর তিন্নান হতা ভালা গরি ইয়াদ গরিয়েরে এই হতাগিন অনে ফালন গরি লইবান। در سخن مخفی منم چون بوی گل در برگ گل، هر که دیدن میل دارد در سخن بیند مرا. আচ্ছা, কেনা গরি এই তিনিয়ান হতা অনরা যদি বুঝি থাইক্কন দে অয়, তইলে হন চাই, আল্লাহ ইব্রাহিমরে যে ফোয়া উয়া দিয়ে, ইবা কি ভালা ফোয়া দিয়ে না হারাফ ফোয়া দিয়ে? ভালা ফোয়া দিয়ে। তইলে ইব্রাহিম আলাইহিস সালামত্তু ফুছার লইলাম দে, ও ইব্রাহিম খলিলুল্লাহ, অনে এইল্লা ভালা ফোয়া ইবা ফাইয়ন দে কেনে? ইবা হদ্দে দোয়া গরি ফাইয়ি দে। কি গরি ফাইয়ি দে? দোয়া গরি। দোয়া গরি যদি ইব্রাহিমে ফাইদে অয়, আঁরাও ফাইবার মতো সুযোগ আছে না নাই? আছে। কিয়া আল্লাহ পাক পরওয়ারদিগার আলমে বয়ান ফরমাদ্দে, বান্দা, দুনিয়ার সমস্ত মানুষ অল ঘুম যায়, রাইত অইলে ঘুম যাগই, রাতিয়া ডিউটি গরিলে দিনত মাঝে ঘুম যাগই। মানুষ হতন বাদে ক্লান্ত অই যায়, শক্তি ন কুলায়। আমি আল্লাহ এমন পাওয়ারফুল, আঁত্তুন ঘুম যা ন ফরে, আঁত্তুন জুরানিও ন আইয়ে। لا تأخذه سنة ولا نوم. আমি আল্লাহ ন জুরি, আমি আল্লাহ ঘুম ন যাই, 24টি ঘন্টা জাগ্রত থাকি। ও আল্লাহ, কেন? বন্দা, তুই হন সমত মাঝে আবি, আমি আল্লাহরে তুই একবার ডাক মারিবি, যেতনত মাঝে ডাক মারিয়েরে হবি, আমি আল্লাহ এই সমত মাঝে তোরে জবাব দি দিয়ুম। সুবহানাল্লাহ। ہر گھڑی کو دینے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کو تو ہمیں فرما دیا، مانگنے کا ڈھنگ بھی بتلا دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ আল্লাহ পাকে শুধু দেদে নয়, কেনগরি খুঁজিলে ফাইবো দে, ইয়ান দে শিখাই দি। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে কেনগরি খুঁইজ্জে, رب هب لي من الصالحين، رب هب لي من الصالحين. ও আল্লাহ, আঁরে উগ্গা নেককার সন্তান দঅ, আঁর ফোয়াবা আঁরে যিবা দিবান, ইবা ভালা ফোয়া দিবান, আল্লাহর হাঁছে দোয়া গরিয়েরে লই। 2 নম্বরত মাঝে আল্লাহ পাক পরওয়ারদিগার আলমে দুনিয়ার মানুষ অলরে শিক্ষা দি, ও বান্দা, দুনিয়ার মাঝে ফোয়া আইয়নর বাদদি খোঁজনি ভুলি ন যাইস গই, আল্লাহত্তুন চানি ভুলি ন যাইস গই। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. এই আয়াতর ভিতরে আল্লাহ পাকে তিন্নান দোয়া শিখাই দি। 1 নম্বরত মাঝে, আল্লাহ আঁরে যিবা বউ দিবা, ইবা ভালা দিবা। যিবা ফোয়া দিবা, ভালা দিবা। 3 নম্বরত আঁর ফোয়া যিবা অইবো, ইবারে অনে দুনিয়াত যুন ভালা মানুষ আছে, উনর নেতা বানাই দিবা। واجعلنا للمتقين إماما. এই দোয়া ইয়ান গরিবা। যে সমস্ত মানুষত্তুন ফোয়া গম বানাইতো মনে গর অথবা গম ফোয়া লাগের, দোয়া গর, رب هب لي من الصالحين، رب هب لي من الصالحين। এই দোয়া যদি গরো দে অয়, তইলে আল্লাহ এগ্গুয়া নেককার সন্তান দিত ফারে। 2 নম্বরত, নেককার সন্তান হওয়ার লাভের পদ্ধতি হলো তার হক আদায় করা। কি আদায় গরন অইবো? হক। ইসলামর দ্বিতীয় নম্বর খলিফা, খলিফাতুল মুসলিমিন হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু দরবারত আইয়েরে বাফে বিচার দিয়ে, খলিফাতুল মুসলিমিন, আঁই ঘরত্তুন আইস্যিলি, আঁর ফোয়ার লাথি খাই, ফিডা খাইয়েরে। হদিন কি হতা হঅ? কেন লাথি খাই ফিডা খাই গিয়ে মানে? হদে অইছে। মাইনষে চা খাই, তুঁই লাথি খাই, লাথি কে খাই? কেন গরি কি গলত আছে? এই, যা, ধরি লই আ গই। এমনি। ওরা গিয়া, তুই কেন গরি গেছে কি? কেন এই হুজুর? তুই কি ন জানস না কোরআন শরীফত আল্লাহ কি হইয়ে? কি হইয়ে দে? আল্লাহ পাকে ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا। ও সন্তান, আল্লাহ পাক পরওয়ারদিগার আলমে কোরআন শরীফত মাঝে ছওয়ান হক আদায় গরিবাল্লাই ফোয়ালরে হুকুম দিয়ে। যেই ফোয়ায় ফালন গরিবো, ফোয়া ইবার উঅরদি আল্লাহ রাজি অইবো। যেই ফোয়া উয়ায় ফালন ন গরিবো, মা বাফর মনত হষ্ট দিবো, ইবার উঅরদি আল্লাহ নারাজ অইবো, জাহান্নাম ওয়াজিব অইবো। এই সন্তান ইবা আর দুনিয়াত ফিডা খাইবো, দুনিয়াত লাঞ্ছিত অইবো, আখেরাতত লাঞ্ছিত অইবো। হযরত ওমরে হতাগিন ভাঙি ভাঙিয়েরে বুঝাই দি। ফোয়া ইবা হদ্দে, হুজুর, অনত্তুন ওয়াজ শেষ অইয়ে না? হদ্দে শেষ। আঁর মা বাফ আঁত্তুন কি হক ফাইবো অনে ইয়ান বয়ান গরিলান। হুজুর, শুধু কি মা বাফে ফোয়ালত্তুন হক ফাইদে না? ফোয়ায় কি মা বাফত্তুন হনো হক ন ফাইবো না? ও ওমর, অনে অইলান দে ইনসাফ গরন্না মানুষ। ইসলামত মাঝে অনর বড় ডাকনাম। ইনসাফ গরন বুলি গোডা দুনিয়াত মাঝে বেয়াগ্গুনে জানে। دنیائے عدالت میں تیرا نام رہے گا، دنیائے عدالت میں تیرا نام رہے گا، فاروق تیرا ناموسِ اسلام رہے گا۔ اعلان کر کے کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شانِ صحابہ، فاروق لقب نام عمر شانِ صحابہ۔ ও ওমর, মা বাফর হকর ওয়াজ গরিলা। ও হুজুর, মেক ফাইয়েরে মা বাফর হকর ওয়াজ গরিলা। আঁরা ফোয়া অলে কি মা বাফত্তুন হনো হক ন ফাইয়ুম না? অবশ্যই ফাইবা, অবশ্যই ফাইবা। কি কি হক ফাইয়ুম, এক্কেনা গরি বয়ান গরো চাই। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু সন্তানর হক বয়ান গরের। ও সন্তান, 1 নম্বরত মাঝে তুঁই হক ফাইবা দে তুমার বাফর হাছে উগ্গুয়া বালা মা আনন। হতা বুঝাইন ন জানি। উগ্গুয়া কি আনন? গম মিক্কা মা। হুজুর, মা হত্তুন এই গম মিক্কা আনিবো টানিবো, ইন আঁই কা ফাইতাম বলে? আচ্ছা, হঅ চাই, রুয়া রুইবার আগদি জবিন ফেকা ন ফরে? হতা বুঝাইন ন জানি। রুয়া রুইবার আগদি জবিন যিয়ান আছে, ইয়ান অর গরা ন ফরিবো না, ফেকা ন ফরিবো না? জবিন যদি ন ফেকে দে অয়, ধান ভালা অইবো না? ও অইছে না? তইলে জবিন ভালা অইলে ধান ভালা অয়, মা ভালা অইলে ফোয়া ভালা অয়। এতল্লাই আঁরার দেশত কি হয়? মা চা, ঝি চা, গাই চা, ঘি চা। তার মানে গাই ভালা অইলে ঘি ভালা অয়, দুধ ভালা অইলে ঘি ভালা ন অইবো না? আর মা যদি ভালা অয়, ঝি ভালা অইবো। আর মা যদি টেডি মার্কা অয়, ফোয়া টেডি মার্কা অইবো হদ্দে না? আর 10 মিনিট আছে, হনে হইবো হইত ফারি না। অহন ইতারা হদ্দে বলে মা টেডি অইলে ফোয়া টেডি অয়, ইতারা বুড়া অলে হদ্দে না? আঁই ন হই, হদ্দে আবার তে হইবো। ইবা হন এত্তুন যাইয়েরে বন্যায় গরে নি আর। হন অইবো। এত আবার মা ভালা অইবাল্লাই অনত্তুন ভালা অওয়া ফরিবো। কোরআন শরীফত আল্লায় ফরমাদ্দে, الطيبات للطيبين والطيبون للطيبات। বাপ ভালা, বউ ভালা। আর যদি বাপ, الخبيثات للخبيثين والخبيثون للخبيثات। যদি এরে বেডি হরাফ অয়, তইলে জামাই হরাফ অয়, জামাই যদি হরাফ অয়, বেডিও হরাফ অয়। এতল্লাই কারি তৈয়ব সাব রহমতুল্লাহি আলাই, দারুল উলুম দেওবন্দ মাদ্রাসার 55 বছরর মোহতমিম সাব, হ বছরর? এডে তো 2 বছর বাদে উন যাগই, মানে গম ন দেরি। ইবা 55 বছর আছে। 55 বছরর মোহতমিম সাব। ইবা এই বয়ান গরেদ্দে। উগ্গুয়া বাপ যদি ভালা অইয়ে দে অয়, সাত ফিস্তান ফইজ্জন্ত সন্তান ভালা অয়। বাপ ভালা অইলে সাত ফিস্তান ফইজ্জন্ত সন্তান ভালা অয়। উগ্গুয়া বাপ যদি হরাফ অইয়ে দে অয়, সাত ফিস্তান ফইজ্জন্ত হরাফ অয়। এতল্লাই নিজে ভালা অও, গম চাইয়ুম, তা হবে না। آدمیت اور شے ہے، علم ہے کچھ اور چیز۔ آدمیت اور شے ہے، علم ہے کچھ اور چیز۔ لاکھ طوطی کو پڑھایا، پھر بھی حیواں ہی رہا۔ آدمی را آدمیت لازم است، عود را گر بو نباشد ہیزم است۔ এ দুনিয়ার বে বন্ধু অল, শিক্ষা ফেলে মানুষ বিয়াগুন গম অইবো, ইয়ান হনদিন অই ন ফারে। শিক্ষার দ্বারায় মানুষ বিয়াগুন গম নয়। শুধু শিক্ষার দ্বারায় মানুষরে মানুষ বানানো যায়। মানুষত্তুন মানুষত্ব থাকা ফরে, চরিত্র থাকা ফরে। চরিত্র যদি ন থাকে দে অয়, মানুষ ইবা মানুষ অইতো নয়। ফুলর যদি খুশবু ন থাকে, ইবার যেইল্লা দাম নাই, যেই মাইনষত্তুন মানুষত্ব নাই, চরিত্র নাই, ইবারও দাম নাই। হতা বুঝইন না জানি দেরি আঁই। হন অইবো। এতল্লা বউ ভালা ফেইবাল্লা জামাই ভালা অওয়া ফরে। বউ ভালা ফেইবাল্লা জামাই ভালা অওয়া ফরে। উগ্গুয়া ভালা মা আনা ফরিবো। তো কিছুক্ষণ আগে উগ্গুয়া দোয়া গরি গিয়ে দে আল্লাহ, কি শিখাই দিয়ে দে আল্লাহ, এমন উগ্গুয়া বউ দঅ, যিবা ভালা অয়। ভালা বউর লক্ষণ কি? لتسكنوا إليها। মাইয়াফোয়া ইবার মিক্কা চাইলে দিল ঠান্ডা অই যাগই। হুজুর, দিল হইলে ঠান্ডা অয় দে। বউ হদুন আছে দে, জামাই অইয়ে দে ঘরর দুয়ারত, জামাই অইয়ে দে ফইর ফারত, বউ অইয়ে দে ঘরর দুয়ারত। ও বাবলে ঠাডা মারি গিয়ে মা। বাজাই ফেলাই দে। এই, তুই তো হডে গিয়ে? আরে ঘরর মধ্যে চলি আছে না, মাথা তুই হইতে না? হবর কিল্লা ন লস যে? ফোয়া উগ্গুয়া হডে গিয়ে দে, তুই হবর লইস না? আঁই ইয়া যে মাদ্রাসাত থাকি, এডে ফোয়া উগ্গুয়া, আঁরার ড্রাইভারর বলে মতো ভাই। ইতে কল গরেদ্দে, জোহরর ফরে ঘরত গিয়ে, হুজুররে ন হই। এহন? আতিকে মিকে হদ্দে। বাফে ইতে, ইবারে কল গরি। হেই, ফোয়া কিল্লা হডে গিয়ে তুই হই? হদ্দে আঁর গাড়ি, আঁই গাড়ি চলাই, ফোয়া ইবারে মাদ্রাসাত দিয়েছি, আঁই বিতি যার গদি হইতে নি। গরম কি? হ্যাঁ, না, বউরে ধরে কিলার, ফোয়া হডে গিয়ে দে। ও বাপ রে। মাঝে মাঝে হদুনরে দেহা যায় দে মার্কেটত যাইয়েরে বউয়ে জামাইরে জুতা দি বের গিয়ে। এইল্যা বউ নাই? ন দেহো ফালা। রোজার দিনর মইধ্যে ন দেহো নে? সেন্টর লইলে বের গিয়ে দে। উন গম বউ না নাকি সিলেঞ্জির, ইবা সিলেন বাজে না? এক্কানা বেডি গম মিক্কা ন দে এরিয়া। হঅ, উনরে গম মাইয়াফোয়া হইবো না? জামাই কিলা দে এগুন। আবার আঁই যে জাগাত মইধ্যে জামাইরে ফিট্টি, এ জাগাত মইধ্যে আঁই যে অইলে হইতাম দে, অ বইন, জুতা দি বের গিয়ে যে ন মাই, এক্কা ঝাঁডা আনগই। ওই গোতাল খোঁচাই দে উয়া, উরুয়া খোঁচাই দে, গরু রাকে দে, ইন আনিয়েরে ইতারে বাইর গিয়া, উগ্গা জুতার মালা দে, তারফর লাইত্তে লাইত্তে তুলি যা। কিয়া হুজুর? তুই বেডারে হনে হইয়ে দে বেডি ইবারে মার্কেট লই যাইবাল্লা? তুই গাধারে হনে হইয়ে দে বেডি মার্কেট লই যাইবাল্লা? তুই ফিডা ন খাবি, হনে খাবি? আচ্ছা, দূরে যদি বেশি ভালা অইবো। এতল্লা যাত্তুন ভালা উগ্গা সন্তানর আরজু আছে। ফোয়া ভালা অইবাল্লা বুলিয়েরে বেশি আশা আছে মিয়া। ভালা মিক্কা উগ্গা মা জোয়ার গরো, বউ জোয়ার গরো। হুজুর, ভালা মাইয়াফোয়া হারে হয়? যেই মাইয়াফোয়ার ভিতরে দ্বীনর বুঝ আছে, দ্বীনর বুঝ। দ্বীনর বুঝ থাকিলে ইবা ভালা মাইয়াফোয়া, ইবারে বিয়া গরো, সন্তানর হক আদায় গরিবা। এতল্লাই এহনত্তুন লতি যারা বিয়া শাদি ন গরে, তারা দোয়া গরো গই। ও আল্লাহ, আঁরে উগ্গা নেককার বিবির মালিক বানাই দিও। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. এরফরে যে সমত মইধ্যে ফোয়া দুনিয়াত মইধ্যে আইবো, জন্ম লাভ গরিবো, এই সমত ফোয়া ইবারে দুই ধাইয়েরে ফবিত্র এক্কান হঅরত মইধ্যে লই, ডান হানত আজান, বাম হানত একামত। ডান হানত মইধ্যে আজান দিবো, বাম হানত একামত দিবো। দুয়া প্রশ্ন আছে। হুজুর, হনে দিবো, হইল্যা গরি দিবো? হনে দিবো, এক নম্বরত। কিয়া হুজুর, হসপিটালত অইলে ইমাম সাবর এডে নম্বর লেইক্কা আছে তো, মুয়াজ্জিন সাবর নম্বর লেইক্কা আছে, মুয়াজ্জিন লাগিলে কল গরো। আজান দইন্যাল্লা কল গরো। কিয়া ওয়া? যদি ফোয়া অইয়ে দে অয়, ফোয়া অনর ফরে দাদা যদি থাকে, দাদায় আজান দিত ফারিবো না ন ফারিবো? চাচায় ফারিবো না ন ফারিবো? নানা, মামু, খালু, যারা যারা আছে, বাফ, ইতারা আজান দিত ফারে না ন ফারে? হতা বুঝাইত ন ফারি। ফারে না ন ফারে? ফারে হদ্দে নে? দিয়ো না হনো দি? মলই তুয়াইয়ো দে নে? হে, মলই তুয়া ওরা। তুই মলই কিয়া লাগে, তুই দিন ন ফারস না? হদে মলইর হাম মলই গরো। মলই 100 টিয়া ফেবো, উনকে মারুম করতে শুনবো। এন হইয়েরে, হনো কেউ আজান ন দে। অথচ আঁরার নবী হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দোনোজনর হানত মাঝে আজান দি, সুবহানাল্লাহ। নবী জীবনত মসজিদর মাঝে আজান ন দে। নমাজ ফরিবাল্লাই নমাজ যে আজান দে, আজান ইবা ন দে। কিয়া? কিয়া ইন আজি হই ফেলা ফরিবো না বেগ্গিন? নবী ডাকিলে ন আইলে হবর আছে। হাইয়া আলাস সালাহ মানি মসজিদ অয়। এন নবী ডাইক্কে হনো উম্মত ন আইলে, ইতা শনির দশা অইবো। গুনাহ বেশি, গুনাহ অইবো। এহতল্লাই নবী নমাজর আজান ন দে, কিন্তু ফোয়ার হানত মাঝে আজান দিয়ে। ডেন হানত মাঝে আজান দিবো, বাম হানত একামত দিবো। হইল্যা গরি দিবো? নমাজত মাঝে যেইল্যা গরি দে, এইল্যা গরি দিবো। কিন্তু নমাজত মাঝে ডর গরি দে, এইল্যা গরি হানত ডর গরি দে, হান ইয়ান থাইবো না। এনে গুরা ফোয়া, হান ফাড়ি সত্যি না শুনে যিবো। গুরা গুরা গরি উনা যায় দে এদ্দুর। ডেন হানত মাঝে আজান, বাম হানত একামত। হুজুর, আজান আর একামত এগিন দেয়া কা ফরের? দেয়া ফরের দে। মাআরিফুল হাদিস এক কিতাব আছে। এ কিতাবর ভিতরে দুইয়ান ফায়দা, দুইয়ান লাভ লেইক্কে। আজান দিলে কি ফায়দা অইবো? হদ্দে আজান আর একামতর দ্বারায় এক নম্বর ফায়দা অইয়ে দে, ফোয়া অলরে হষ্ট দে দে উগ্গা জিন আছে, ইবার নাম উম্মুস সুবিয়ান। ফোয়া অলরে হষ্ট দে দে। এই উম্মুস সুবিয়ান নামর যেই জিনে ফোয়ারে হষ্ট দে, আজান আর একামত দিলে আর এই জিন ইবা হষ্ট দিতো ন। এই ইয়েত্তুন বাইর গরি গিয়ে দে। এহন মাইনষরে যদি জিনে ধরে দে ভাই, আজান দিতে দেইখ্যো নে? হনত আজান দিতে ন দেখো? এডিয়ার মাইনষে ন দেখিলে হনে দেইবো? হঅ না। জিনে ধইল্লে আজান দে। আজান দিলে, কিতাবত আছে, ফাঁচ ওয়াক্তত মাঝে যেত্তে আজান দে, এ সমত বলে শয়তান অল, জিন অল ফাদি ফাদি ধায়। আজান দিলে। এতল্লাই ঘরত মাঝে ফোয়া ডরার। আজান দে দে অয়, তইলে উম্মুস সুবিয়ান নামর যেই জিন আছে, ইবা হষ্ট দিতো ন। 2 নম্বরত যিয়ান সবচাইতে বড় ফায়দা, ইয়ান অইয়ে দে, ফোয়া ইবার কলবত আল্লার ইয়াকিন আর মুহাব্বত ইয়ান আল্লায় ঢালি দিবো। অনেক ফোয়া আছে, ডঁর অইলে ইসলামরে গাইল দি। কিয়া? হঅ দে ইতাত্তুন আল্লার মহব্বত নাই, ইসলামর মহব্বত নাই। নাই কিয়া? হঅ দে ইতে ফারামর কুরার ডইল্লে, অডে হসপিটালত অইয়ে, ইতার আজান টাজান ন দে। এতল্লাই ইতার কলবত মাঝে আল্লার মহব্বত নাই। আজান দঅ। ডান হানত আজান, বাম হানত একামত। 4 নম্বরত তাহনিক। তাহনিক মানি খেজুর লই গালত মাঝে চাবাইবো। খেজুর এনে নরম, চাবাইলে আরো নরম। গালত্তুন লই ফোয়া ইবার গালত মাঝে লাগাই দিবো। বুজুর্গ মানুষত্তুন লইয়েরে লাগাই দিবা, ফোয়ার লাই বলিয়েরে বেশি ফায়দা, ফোয়া ইবারেও আল্লায় নেককার দিনদার বানাইবো। আগর জমানাত, আগর জমানাত ন, নবীর জমানাত মাঝে ফোয়া অইলে নবীর দরবারত লই যাইতো। আগর জমানাত মাঝে নেককার মানুষ অলর দরবারত লই যাইতো। আঁর বাবাজি রহমতুল্লাহ আলাইহিত্তুন উন্নিদি ফোয়া উগ্গা বলে প্রফেসর অইয়ে। ইংরেজি শিক্ষিত অইয়ে। ফোয়া ইবার গালত মাঝে দাড়ি লম্বা। ফুছার লদ্দে, অ ভাই, কলেজ ইউনিভার্সিটির মাঝে ফরিয়েরে এদ্দুর লম্বা তো দাড়ি ন রাখে। এইল্লা নামাজি, দিনদার, পরহেজগারওয়ালা নয়। অনে হত্তুন অইলেন? হঅ দে উঁয়া যেত্তে মেট্রিক ফরীক্ষা দির, এ সমত মাঝে আঁর বাবাজি হঅ দে বোয়ালি সাব হুজুরর দরবারত লই গিয়ে। বোয়ালি সাব হুজুরে আঁর গালত মাঝে আত্তান বাজাই দিয়ে। আঁর বাবাজি হঅর দে, যে গালত মাঝে বোয়ালি সাবর আত বাইজ্জে, খবরদার চাইয়ো, এ গালত মাঝে নাইতর কুন ন বাজাইয়ো। হঅ দে আঁর বাবাজি হইয়ে, আল্লাহ দিলে বরকতে আঁই দাড়ি লম্বা রাখি দি। বুজুর্গ অলর বরকত। তাহনিক গরাই দে। হুজুর, আঁত্তুন ঘরত মাঝে খেজুর নাই, খেজুর আনে দে রমজাইন্না। বেয়ার ঘরত ফাটাইলে। তই হঅ দে মধু তাইলে জিব্বাত মাঝে বাজাই মধু হাবাই দে। মধুও নাই, কমাসকম শাহাদত আঙ্গুল লই জিব্বাত মাঝে লাগাই, ফোয়ার জিব্বাত মাঝে লাগাই দে। 5 নম্বরত, বয়স যেত্তে 7 দিন অইবো, চুল্লিন হামাই ফেলাই দে। চুল হামাইবাল্লাই নাভি ফাড়া ন ফরে, আকিকা দিবাল্লাই নাভি ফাড়া ন ফরে। আঁরার দেশর মধ্যে ফতোয়া দে হদুনে, হঅ দে ন, এই যে নাভি ন ফরে। নাভি ন ফরলে কেনে দে? নাভি বে ফরিলে ফরিবো দে রাস্তা আছে। এঙ্গা নাভি কিল্লাই ফাড়া ফরে দে? চুল্লিন আঁছিবো। চুল আঁছি লই ইন ফুয়াই ফেলাইবো। ফুয়ানর ফরে চুলর বরাবর স্বর্ণ অথবা রূপা সদকা করে দেওয়া মুস্তাহাব। আঁই হতা বুঝাই ন জানি না আঁর বাফ অলরে। চুলর ওজন বরাবর কি দেওয়া? স্বর্ণ অথবা রূপা সদকা করে দেওয়া মুস্তাহাব। গুরা ফোয়ার মাথা, অল্ফ চুল, আরো ফুয়া গিয়ই, এব্বেরে হালকা বানাই যাইবো, মানে আক্কুল বানাই দে। ইন গরি দে। চুলেগিন হডে দিবো? চুলেগিন মেডির ভিতরে গাড়ি ফেলাইবো। কিয়া? মুসলমানর চুল সম্মানী জিনিস। আঁর বাফ অলর হতা বুঝাই জানি না, হই ন ফারিবো। চুল কি জিনিস? সম্মানী জিনিস। মুসলমানর চুল যদি সম্মান অয়, মুসলমানর দাড়ি হয় দে এগিন সম্মানী জিনিস অয় না ন? হতা বুঝাই ন ফারির ফাল্লা বাফ। চুল বেশি সম্মানী না দাড়ি বেশি সম্মানী? দাড়ি সম্মানী। কিন্তু এহন দুক্কর হতা অইয়ে দে, আঁরার দেশর মধ্যে শুক্কুরবার দিন জুমার নামাজ ফইত্তে যাই দে, মাইনষে ক্লিন শেভ গরি রইবো। শুধু চুল ন, দাড়ি দে কাটি ফেলায়। বাফ, চুলত্তুন বারা দাড়ি বেশি দামি, সেই হিসাবে দাড়ি ন কাটিলে ভালো। এইল্লা ন অইবো? চুলর ওজন বরাবর স্বর্ণ চাঁদি সদকা গরি দে। এরফরে আকিকা দাও। আকিকা দেওনর কি মসলা? আকিকা 7 দিনর দিন দিবো, 14 দিনর দিন দিবো, 21 দিনর দিন দিবো। মাইয়াফুয়া অইলে এক ছাগল, আর যদি ইয়ারে মরতফুয়া অয় দে অয় দুই ছাগল। গরুর মাঝে মরতফুয়াল্লাই দুই ভাগ, মাইয়াফুয়াল্লাই এক ভাগ। আর, ও, ঠিক আছে। সময় শেষ অই গিয়ে, আর ন হই। আল্লাহ পাকে যেদ্দুর হই, এদ্দুর তারা বেগ্গুনরে আমল গরিবার তৌফিক দান গরক। আমিন। আঁরা বেগ্গুনর মুরব্বি, বর্তমান অনরা মাদ্রাসার মুহতামিম সাব, হযরত তশরিফ আইন্যে। হুজুরে এশারর ফরে বয়ান গরিবো। অনরা বেগ্গুনত্তুন দোয়া চাইর, ভুল অইলে ক্ষমা চাইর। আল্লাহ পাক বেগ্গুনরে বুঝিবাল্লাই, আমল গরিবাল্লাই তৌফিক দান গরক। ওমা তৌফিকি ইল্লা বিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।